పోలో నైట్ కలర్ వచ్చేసి ఈ లైట్స్ ఇంత దారుణంగా ఉన్నాయి. పెయింట్ అయితే బాగానే ఉంది. లైట్స్ కూడా క్లీన్ చేయించుకున్న ఆకాష్ ట్రేడర్స్ దగ్గర. అంటే మార్నింగ్ రావడం జరిగింది ఆదివారము, సండే. సో సండే దీనికి పండగ. లైట్స్ నిర్జీవంగా ఎలాగ చూడండి మీరు. టోటల్ డల్నెస్, స్క్రాచెస్. ఈ లైట్ కూడా టోటల్గా డల్నెస్, స్క్రాచెస్ చూడొచ్చు మీరు సైడ్ యాంగిల్లో. సో ఇవన్నీ టోటల్గా బ్రాండ్ న్యూగా అయిపోతున్నాయి. స్టే ట్యూన్డ్.